హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అనదర్ వీడియో. సో ఈ వీడియోలో బోట్ ఇయర్ ఫోన్స్ అయితే మనము అన్బాక్స్ చేయబోతున్నాము. ఇంతకుముందు మనం బోట్ ఇయర్ బర్డ్స్ అయితే మనము అన్బాక్స్ చేసాము. సో ఈ వీడియోలో బోట్ వైడ్, ఇది 242 మోడల్. సో దీని ప్రైస్ వచ్చేసి 399 రూపీస్. ₹399 ఉంది. సో ప్యాకింగ్ మంచిగా ఉంది, ప్రొటెక్షన్ ఉంది, ఇవి బబుల్ ర్యాప్స్ ఉన్నాయి. ఇక్కడ బాక్స్ క్వాలిటీ చాలా బాగుంది, అంటే ఇంప్రెషన్ వీళ్ళ డిజైన్ కానీ బాక్స్ డిజైన్ కానీ చాలా బాగుంది. సో ఫస్ట్ గెట్ యువర్ స్పోర్ట్ ఆన్ అని ఉంది. సెక్యూర్ ఫిట్ ఇయర్ హుక్స్ ఉన్నాయి. IPX4 వాటర్ రెసిస్టెంట్ ఉంది. ఫ్రీ క్యారీ పౌచ్ కూడా ఇచ్చారు వీళ్ళు. కేబుల్ క్లిప్ మేనేజర్, అంటే మనము ఈ కేబుల్ క్లిప్ ఉంటుంది కదా చిన్నది, అది ఇచ్చారు. బేస్ హెడ్స్ 242. KL రాహుల్ సిగ్నేచర్ ఇక్కడ ఉంది. సైడ్కి వచ్చేసి బోట్ ప్లగ్ ఇన్స్ నిర్వాణ ఉంది. అండ్ ఇది చూడండి, ఎక్సలెంట్ ఉంది ప్యాకింగ్, దాని డిజైన్. HD ఇన్స్పిరేషనల్ సౌండ్ ఉంది. 3.5mm జాక్, ఈజీ యాక్సెస్ కంట్రోల్స్ విత్ ఇన్లైన్ మైక్ ఉంది. సెక్యూర్ బ్రైడెడ్ కేబుల్ ఉంది. ఇది బ్రైడెడ్ కేబుల్. డైనమిక్ 10mm డ్రైవర్స్ ఉన్నాయి. సౌండ్ క్వాలిటీ కూడా బాగుంటుంది. లాస్ట్ టైం రియల్మీ ఇయర్ ఫోన్స్ తీసుకున్నాను. ఒకవేళ ఆ వీడియో అన్బాక్సింగ్ కూడా కావాలంటే నేను చేస్తాను. రియల్మీ ఇయర్ ఫోన్స్ దాని కాస్ట్ అప్రాక్సిమేట్లీ వచ్చేసి 500 తీసుకున్నాను. అది 600 యాక్చువల్గా. అది కూడా బ్రైడెడ్తోనే వస్తుంది. సో చూడండి, చాలా బాగుంది, ఎక్సలెంట్ ఉంది. మనకు ముందుగా ఇట్లా పౌచ్ ఇచ్చారు నీట్గా. ఈ పౌచ్ అయితే చాలా బాగుంది. సిలికాన్ ఇయర్ టిప్స్ ఇచ్చారు. లార్జ్ అండ్ స్మాల్ సైజ్, మీడియం అందులోనే ఇస్తారు. సో ఇయర్ ఫోన్స్ ఇలా ఉంది. హుక్ ఉంది ఇక్కడ మనకి, చాలా సన్నం ఉంది. నాకైతే చాలా బాగా నచ్చింది, బ్లాక్ రెడ్ కాంబినేషన్. ఇక్కడ ఇయర్ హుక్స్ చూడండి, రబ్బర్, చాలా హై క్వాలిటీ మీడియం సైజ్వి ఇలా ఉన్నాయి హుక్స్. లెంత్ అయితే చాలా లెంత్ ఉంది. ఇక్కడ మీరు చూడొచ్చు, చాలా బాగా ఉంది క్వాలిటీ. బోట్ అని ఇచ్చారు. అండ్ ఇక్కడ వాల్యూమ్ అప్ అండ్ డౌన్. అండ్ ఇది వచ్చేసి ప్లే పాజ్ బటన్, కాల్ బటన్, ఎక్సలెంట్. అసలు ఇక్కడ ఇది హై క్వాలిటీ ప్లాస్టిక్ మెటీరియల్ ఇక్కడ యూజ్ చేశారు. అండ్ ఇక్కడ మళ్ళీ థిక్నెస్ పెంచారు. ఇక్కడ చాలా పెద్దగా ఉంది. బోట్ స్టిక్కర్ ఉంది. బాక్స్లో మనకైతే ఇది వచ్చింది. ఇది కూడా యూస్ఫుల్ మనకు. వైర్ లెంత్ ఉన్నప్పుడు దాన్ని చుట్టేసి మనము దాన్ని ఆ క్లిప్ పెట్టచ్చు. అండ్ ఇక్కడ సిలికాన్ ఇయర్ టిప్స్ ఉన్నాయి. ఇక్కడ బోట్ వాళ్ళు లాక్మీ ఫ్యాషన్ వీక్ అని చెప్పి ఇది ఒకటి ఇస్తున్నారు. ఇక్కడ మనకు 1 year వారంటీ కార్డ్ ఉంది. 1 year మ్యానుఫ్యాక్చర్ వారంటీ. QR కోడ్ ఇచ్చారు. వారంటీ క్లెయిమ్స్ కాంటాక్ట్ అని ఇచ్చారు. ఈ బ్యాగ్ కూడా చాలా బాగుంది. లోపల మెటీరియల్, బయట సాఫ్ట్ ఉంది. చూడండి లెంత్ ఎంత లెంత్ ఉందో మీకు ఒక ఐడియా వస్తుంది. చాలా పెద్దగా ఉంది. సో ఇప్పుడైతే నేను ఆడియో క్వాలిటీ, కాల్ క్వాలిటీ చెక్ చేసి నేను మళ్ళీ వీడియోని కంటిన్యూ చేస్తాను. నేను ఆడియో క్వాలిటీ చెక్ చేసి నేను కొన్ని ఆడియో సాంగ్స్ మరియు కాల్ టెస్ట్ చేశాను. సో ఇప్పుడు నా ఎక్స్పీరియన్స్ మీతోని షేర్ చేసుకుంటాను. అండ్ ఈ హూక్స్ కరెక్ట్ సరిపోతున్నాయి. ఫిట్టింగ్ అది ఇది ప్రాపర్ ఉంది. అండ్ వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ కానీ, ఇక్కడ ఈ ప్లాస్టిక్ యూజ్ చేసిన మెటీరియల్ కానీ చాలా బాగుంది. ఈ ప్రొటెక్షన్ కానీ ఎక్సలెంట్. సౌండ్ అన్నీ బ్యాలెన్స్డ్గా, చాలా బ్యాలెన్స్డ్గా ఉంది. మనకు ప్రతి ఒక్క సౌండ్ అయితే వినిపిస్తుంది. సో ఎక్సలెంట్ ఉంది. వైడ్లో వన్ ఆఫ్ ద బెస్ట్ హెడ్సెట్స్ నేను చూసింది. సో నాకైతే చాలా బాగా నచ్చింది. నేను కొన్ని సౌండ్స్ వింటున్నప్పుడు ఈ సౌండ్ కూడా ఉందా బ్యాక్గ్రౌండ్లో అనే విధంగా అంత క్రిస్టల్ క్లియర్గా వినిపిస్తుంది. మనకి ఏదైనా కానీ ఓవర్ లేదు. అన్ని మిడ్స్, లోస్, హైస్ అన్నీ కానీ బ్యాలెన్స్డ్గా ఉన్నాయి. ప్రతి ఒక్క సౌండ్ మనము వినగలుగుతున్నాము. చాలా బాగుంది సౌండ్ క్వాలిటీ అయితే. ఆడియో ఎక్స్పీరియన్స్ అయితే చాలా అంటే చాలా బాగుంది. అండ్ ఈ ప్రైస్కి ఇది వర్త్. యాక్చువల్గా నేను లాస్ట్ టైం 500 రూపీస్కి కొన్నాను, కానీ ఇప్పుడు ఇది 400 రూపీస్, ఇంకా 100 రూపీస్ తక్కువకే. అందులో ఇంకా ఈ బ్యాగ్, సిలికాన్ టిప్స్, ఇది కానీ ఈ హుక్ కానీ ఈ ప్రొవైడ్ చేయడం, ఇది చాలా ఇంట్రెస్టింగ్ థింగ్. అండ్ డిజైన్ చాలా బాగుంది. వైర్ లెంత్ చాలా బాగుంది. ఎవ్రీథింగ్ ఈస్ ఎక్సలెంట్. ఆడియో క్వాలిటీ కూడా చాలా బాగుంది. ఆడియో క్వాలిటీ ఫోన్స్లో మాట్లాడేటప్పుడు ఎక్సలెంట్ ఉంది. సో ఇది వీడియో. ఒకవేళ మీకు ఈ వీడియో కనుక నచ్చినట్టయితే ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ని ప్రెస్ చేయండి. సీ యు ఇన్ నెక్స్ట్ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. Subscribe now and press the bell icon. Never miss an update.